พี่น้อง ความจริงข้อยเห็นโพสต์นี่หลายมื้อแล้วเด้พี่น้อง เขาเจ้าไปโพสต์ในเพจของหมอลำแฟนคลับ .com หมอลำแฟนคลับ .com ผู้หนึ่งลาวไปโพสต์ ลาวเขียนว่า หมอลำวงใหญ่ทุกวันนี้ดีเนาะ งานร้านหมูกระทะเพิ่นกะรับ ว่าซั่นว่าน่ะ หมอลำวงใหญ่ซุมื้อนี้ดีเนาะ งานร้านหมูกระทะกะรับ พะนะว่า ตอนแรกข้อยก็ว่า อี สิบ่เป็นประเด็นอิหยังบ่น้อ เพราะว่า เอ สิเป็นประเด็นบ่น้อ ตอนแรกก็บ่นึกว่าสิเป็นประเด็น พี่น้องเอ๋ย บัดนี้ คนที่ไปรับงาน บัดนี้เนี่ย ก็ช่วงนั้นก็มีร้านหมูกระทะแพรวพราวแสงทองเนาะ บัดนี้หมอลำที่ไปรับเชิญมื้อนั้นก็มีบอสนุก็ไป นกพงศกรกับน้องอาอายไป บัดนี้ เขาเจ้ามาเห็นโพสต์นี่ เขาเจ้าก็บ่พอใจล่ะเนาะเฮ้ย มันแซะกูคักๆ มันด่ากูคักๆ มันสิผู้ใด คันหมอลำวงใหญ่ไปร้านหมูกระทะก็ต้องหมูตู่เด้ตั๊ว บัดโทบอสนุ ลาวสามารถสิยอมคน ลาวจัดการแคปหน้าจอ ลาวด่าทันที กูกับผู้หนึ่งไปร้านหมูกระทะ กูสิบอกมึงเด้อ กูไปฮอดงานเก็บกระดูกโคตรพ่อโคตรแม่มึงได้พุ้น ไปฮอดงานเผามึงพุ้น ว่าแต่จ้างลูกอีชาติหมา ว่าซั่น ปาดโถ อย่าให้บอสนุได้ศูนย์ อย่าให้บอสนุได้ศูนย์ พี่น้องเอ๋ย หมอลำวงใหญ่ทุกมื้อนี้ดีเนาะ ไปฮอดงานร้านหมูกระทะ กูไปฮอดงานเก็บดูกโคตรพ่อโคตรแม่มึงพุ้น ไปงานเผามึงก็ได้พร้อม ว่าแต่มึงจ้างอีชาติหมา โต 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 บ่แม่นธรรมดาเด้อบอสนุเด้อ บัดนี้บอสนกก็ไปจัดการคือกันพี่น้อง หมาตายก็ไป ว่าแต่จ้าง อย่าลิมาดูถูกร้านหมูกระทะ แต่ร้านต้มจืดก็ไปว่าแต่จ้าง เกิดมาหาเงินบ่ได้เกิดมาไร้สาระ แซะคนไปวันๆ เนาะครับ ว่าซั่นว่านั่น ปาดโถ อย่านะ อย่านะ อย่ามาหานด่านะ งานใดจ้างเขาก็ไปเบิดละ บ่ตีบ่หิ งานร้านหมูกระทะมันบ่ดีหม่องใด มันชั่วหม่องใดจั่งห้ามเขาไป คันจ้างไปงานแนวบ่เป็นตาเขาก็บ่ไปดอก อันนี้ร้านหมูกระทะก็บ่แม่นร้านเสียหาย คันจ้างไปพุ้น หม่องเขาเล่นการพนันกัน วงพนันพุ้น จ้างเขาไปเล่นพุ้น หม่องเขาเซิงเขาสู้กันพุ้น อันนั้นหม่องมันบ่ดี เขาไปแล้วจั่งด่าเขา อันนี้ร้านหมูกระทะมันบ่ดีหม่องใด เอ๊ะ นิสัยบ่ดี เจอบอสนุ บอสนกจัดการเป็นจั่งใดบัดนี้เนี่ย นั่นละ ดีตั๊วเขาบ่ฟ้องเอา นั่นละ สิเว้าอิหยัง สิเขียนอิหยัง สงบปาก สงบคำ สงบมือไว้ ด้วยรักและเป็นห่วง เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ